అనుమతితో చేస్తున్న అంగరక్షణ నాదేగా అధిపతినై అది కాస్త దోచేగా చిలి సేవకైన దాడికైన చేవ ఉందిగా ఇటు ప్రాయమైన అందుకోర ఇంద్రపుత్ర ధీర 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 మనసాగలేదురా చీరరార శూర సొగసందుకోదురా శశిముఖితో సింహమే జంట కడితే మనమేగా కుసుమముతో ఖడ్గమే ఆడగా మగసిరితో అందమే అంతుకైతే అంతేగా అడుగడుగు స్వర్గమే అయిపోగా శాసనాలు ఆపచాలని తాపముందిగా శత జన్మలైనా ఆగిపోని అంతులేని యాత్ర చేసి ఇంగిలోని తార నన్ను చేరుకుందిరా గుండెలో నగార ఇక మోగుతోందిరా నవసోయగాలు చూడ చూడరాదు నిద్దురా ప్రియ పూజలేమో చేసి